ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް ވެސް ބަލާލާނަން. ވަތަނިއްޔާއިން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އީ ޗެނަލިން ތައާރަފްކޮށްފި. ވަތަނިއްޔާއިން އީ ޗެނަލިން ތައާރަފްކުރުމުގެ ގޮތުން މިކަމުގެ އެއްބަސްވުމުގަ މިއަދު ވަނީ ސޮއިކޮށްފަ. މި އެއްބަސްވުމަކީ ވަތަނިއްޔާއާ ސްރީލަންކާގެ މޮބައިލް ހެލްތުގެ ހިދްމަތް ދެމުންދާ ކުންފުންޏެއް ކަމަށްވާ އީ ޗެނަލިން ޕަބްލިކް ލިމިޓެޑާ ދެމެދު ވެވުނު އެއްބަސްވުމެއް. އީ ޗެނަލަކީ މި ޗެނަލް މެދުވެރިކޮށް ސްރީލަންކާގެ ކޮންމެ ހޮސްޕިޓަލެއްގެ ކޮންމެ ޑޮކްޓަރަކަށް ދެއްކުމަށް 225އަށް ގުޅާގެން ފަސޭހަކަމާއެކު ވަތަނިއްޔާ ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް އެޕޮއިންޓްމަންޓް ހެއްދޭނެ ހިދްމަތެއް ކަމަށް ވަތަނިއްޔާއިން މައުލޫމާތު ދޭ. އަދި މި ހިދްމަތް ހޯދުމަށް ކަސްޓަމަރުން 225އަށް ގުޅާ ކޮންމެ ކޯލަކަށް ކިތަންމެ ގިނައިރުވިޔަސް ޗާޖް ކުރާނީ 5 ރުފިޔާ ކަމަށް ވަތަނިއްޔާއިން މައުލޫމާތު ދޭ. އީ ޗެނަލިންއަކީ ވަތަނިއްޔާގެ މޮބައިލް ހެލްތުގެ ބައެއް. މޮބައިލް ހެލްތް ނުވަތަ އެމް ހެލްތަކީ މޮބައިލް ޑިވައިސް މެދުވެރިކޮށް ޑޮކްޓަރަކަށް ދެއްކުމަށް އެޕޮއިންޓްމަންޓް ހެއްދުން ފަދަ ސިއްހީ ދާއިރާތަކުގެ ހިދްމަތްތައް ލިބޭ ހިދްމަތެއް. އީ ޗެނަލް މެދުވެރިކޮށް ރާއްޖޭގެ ހޮސްޕިޓަލްތަކާ ކްލިނިކްތަކުން ހިދްމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރަމުން ދާކަމަށް ވެސް ވަތަނިއްޔާއިން މައުލޫމާތު ދޭ. ވަތަނިއްޔާގެ ޗީފް ކޮމާޝަލް އޮފިސަރ މިސްޓަރ ސްޓެފަން ސްމިތް ވިދާޅުވީ، ވަތަނިއްޔާއިން ދެކޭ ގޮތުގަ އީ ޗެނަލިން ހިދްމަތަކީ ސްރީލަންކާއިން ބޭސްފަރުވާގެ ހިދްމަތް ލިބިގަންނަން ދާން ބޭނުންވާ ދިވެހިންގެ ތެރެއިން ވަތަނިއްޔާގެ ޕޯސްޓްޕެއިޑްގެ ހިދްމަތް ބޭނުންކުރާ ފަރާތަކަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުޔެއްގެ ގޮތުގަ ދެކޭ ކަމަށް. As I'm sure most Maldivians would be aware, it's a very, very stressful experience. އަޅުގަނޑު ދެކެނީ މިއަދު ވަތަނިއްޔާއިން ތައާރަފް މިކުރި އީ ޗެނަލިން ހިދުމަތަކީ ލަންކާއިން ބޭސްފަރުވާގެ ހިދުމަތް ލިބިގަންނަ ފަރާތްތަކަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހަ ކަމަށް. މި ހިދުމަތް ލަންކާއިން ލިބޭގޮތް މިވަގުތު ހަމަޖެހިގެން ދިޔަ ނަމަވެސް، ރާއްޖޭގެ ހޮސްޕިޓަލްތަކާ ކްލިނިކްތަކުން އީ ޗެނަލް މެދުވެރިކޮށް ޑޮކްޓަރަށް ދެއްކުމުގެ އިންތިޒާމް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރާނަން. އަދި މިކަމާ ގުޅޭ މަޝްވަރާތައް އަޅުގަނޑުމެން ކަމާބެހޭ ފަރާތްތަކާއެކު ކުރިއަށް ގެންދާނަން. އީ ޗެނަލިން ހިދްމަތަކީ ވަތަނިއްޔާއިން ވައުދުވެފައިވާ ފަދައިން ތަފާތު ހިދްމަތްތަކެއް ތައާރަފް ކުރުމުގެ ގޮތުން ފެށި ހިދްމަތެއް ކަމަށާ، ވަތަނިއްޔާއިން އަބަދުވެސް މަސައްކަތް ކުރަމުންދަނީ ދިވެހިންނަށް ފަސޭހަ ތަފާތު އަދި މުޅިން އާ ހިދްމަތްތައް ތައާރަފް ކުރުން ކަމަށް ވަތަނިއްޔާއިން ބުނޭ. މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑްގައިވާ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، އެސްޓީއޯގެ ހިއްސާ ދިވެހި ސަރުކާރަށް ވިއްކާލާފައިވާ ކަމަށް އެސްޓީއޯއިން ހާމަކުރައްވައިފި. އެސްޓީއޯއިން ވިދާޅުވީ، އެ ކުންފުނީގެ އިންވެސްޓްމަންޓްތަކުގެ ތެރެއިން މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑްގައިވާ 10% ހިއްސާ ސަރުކާރަށް ވިއްކާލާފައިވާތީ، މިފްކޯގަ މިހާރު އެ ކުންފުނީގެ ހިއްސާއެއް ނުވާނެ ކަމަށް. އަދި މިފްކޯގަ އޮތް އެސްޓީއޯގެ ހިއްސާއަށް މިހާރު އަގުކުރެވިފައިވާ 19 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާގެ އިންވެސްޓްމަންޓް ޑިސެމްބަރު މަހުގެ 31ގަ ސަރުކާރަށް ވިއްކާލާފައިވާ ކަމަށް ވެސް އެ ކުންފުނިން ވިދާޅުވޭ. އިންޑިއާގެ ކާބޯތަކެއްޗާ ހިދްމަތްތަކުގެ އަގު އުފުލަމުންދާތީ، އިންފްލޭޝަން ރޭޓް މައްޗަށް ދިޔަ ނުދީ ހިފެހެއްޓުމުގެ ގޮތުން މި ހަފްތާގެ ތެރޭގަ އަނެއްކާވެސް އިންޓްރެސްޓް ރޭޓް މަތިކުރަން ނިންމައިފި. މި ވޭތުވެދިޔަ 12 މަސް ދުވަހުގެ ތެރޭގަ ސެންޓްރަލް ބޭންކުން އިންޓްރެސްޓް ރޭޓް މަތިކުރާ ހަތްވަނަ ފަހަރު ކަމަށްވޭ. އިންޑިއާގެ އިންފްލޭޝަން ރޭޓް މައްޗަށް ދާތީ، މިކަން ހައްލުކުރުމުގެ ގޮތުން އެ ޤައުމުގެ ސެންޓްރަލް ބޭންކުން ވަނީ ވޭތުވެދިޔަ މާޗް މަހުން ފެށިގެން ޑިސެމްބަރު މަހުގެ ނިޔަލަށް ހަ ފަހަރެއްގެ މަތިން އިންޓްރެސްޓް ރޭޓް މަތިކޮށްފަ. އިންޑިއާގެ ކާބޯތަކެއްޗާ ތެލާ އެހެނިހެން ތަކެތީގެ އަގު އުފުލުމާ ގުޅިގެން ޑިސެމްބަރު މަހުގެ ތެރޭގަ އެ ޤައުމުގެ އިންފްލޭޝަން ރޭޓް ވަނީ 8.4% މައްޗަށް އަރާފަ. މި އަހަރުގެ ތެރޭގަ ޗައިނާގެ އިޤްތިޞާދީ ދުވެލި 9.8% ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ ކަމަށް އެ ޤައުމުގެ ސަރުކާރުން ހާމަކޮށްފި. އެ ޤައުމުގަ ވަޒީފާ އަދާކުރާ މީހުންގެ މުސާރަ ބޮޑުވުމުގެ އިތުރުން ކާބޯތަކެތީގެ އަގު އުފުލިފައިވާތީ، މި އަހަރުގެ ފުރަތަމަ ތިން މަސް ދުވަހުގެ ތެރޭގަ ކާބޯތަކެއްޗާ ހިދްމަތްތަކުގެ އަގު މައްޗަށް ދާނެ ކަމަށް އަންދާޒާ ކުރެވޭ ކަމަށް ވެސް އެ ޤައުމުގެ ސަރުކާރުން ބުނޭ. ނަމަވެސް، އަހަރުގެ ފަހުކޮޅު އިންފްލޭޝަން ރޭޓް ދަށްވެ، އަހަރުގެ ތެރޭގަ އިންފްލޭޝަން ރޭޓް 3.7%ގަ ހިފެހެއްޓިގެން ދާނެ ކަމަށް ލަފާކުރެވޭ ކަމަށް ވެސް އެ ޤައުމުން ބުނޭ. ނިމިގެންދިޔަ އަހަރު އެ ޤައުމުގެ އިޤްތިޞާދީ ދުވެލި 10.3% މައްޗަށް އަރާފަވާއިރު، އިންފްލޭޝަން ރޭޓް ވަނީ 3.3% މައްޗަށް އަރާފަ. ޓެލެމެޑިސިންގެ ހިދްމަތް ދާލް ކުޑަހުވަދޫގަ ރަސްމީކޮށް ދޭން ފަށާފި. އިއްޔެ މި ހިދްމަތް ރަސްމީކޮށް ފައްޓަވާދެއްވީ މިނިސްޓްރީ އޮފް ހެލްތް އެންޑް ފެމިލީ ޑޮކްޓަރ އާމިނަތު ޖަމީލް. ދެން މި ބަލާލަނީ ކުޅިވަރުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. ރާއްޖޭގަ މިއަހަރު ބޭއްވުމަށް މަސައްކަތް ކުރަމުންދާ ބެޑްމިންޓަން ގްރޭންޑް ޕްރީ ކެންސަލްކޮށް، މޯލްޑިވްސް އިންޓަރނޭޝަނަލް ބެޑްމިންޓަން ޗެލެންޖް ޖޫން މަހުގެ ހަތްވަނަ ދުވަހު ބާއްވާ ގޮތަށް ބެޑްމިންޓަން އެސޯސިއޭޝަނުން ހަމަޖައްސާފި. ބެޑްމިންޓަންގެ ބޮޑު މުބާރާތެއް ކަމުގައިވާ ގްރޭންޑް ޕްރީ ކެންސަލް ކުރަން ޖެހުނުއިރު، މި މުބާރާތް އަހަރުގެ ފަހުކޮޅު ބޭއްވުމަށް ބެޑްމިންޓަން ވޯލްޑް ފެޑެރޭޝަނުން އެދިފައިވާ ކަމަށް ބެޑްމިންޓަން އެސޯސިއޭޝަނުން މައުލޫމާތު ދޭ. ނަމަވެސް، ރާއްޖޭގެ މިއަހަރުގެ ކުޅިވަރު ކަލަންޑަރުގައިވާ ގޮތުން އިންޑިއަން އައިލެންޑް ގޭމްސްއާ ބީޗް ގޭމްސް އަހަރުގެ ފަހުކޮޅަށް ދިމާވާތީއާ، އަހަރުގެ ފަހުކޮޅު މުބާރާތް ބާއްވަން ގިނަ ދަތިތަކާ ދިމާވެދާނެތީ، ގްރޭންޑް ޕްރީ ނުބާއްވާ ގޮތަށް ނިންމާ، މިދިޔަ އަހަރުވެސް ރާއްޖޭގަ ބޭއްވި އިންޓަރނޭޝަނަލް ބެޑްމިންޓަން ޗެލެންޖް ބޭއްވުމަށް މިހާރު ބެޑްމިންޓަން ވޯލްޑް ފެޑެރޭޝަންގެ ކަލަންޑަރުގަ ހިމަނާފައިވާ ކަމަށް ބެޑްމިންޓަން އެސޯސިއޭޝަނުން މައުލޫމާތު ދޭ. މި މުބާރާތަކީ ވެސް ވޯލްޑް ރޭންކިންއަށް ޕޮއިންޓް ގުނާ މުބާރާތެއް ކަމަށާ، އެހެންކަމުން ކުރިއަށް އޮތް 2012 ވަނަ އަހަރުގެ އޮލިމްޕިކަށް ތައްޔާރުވުމަށް ރާއްޖޭން ބޭރުން ގިނަ ކުޅުންތެރިންތަކެއް މި މުބާރާތުގަ ބައިވެރިވާނެ ކަމަށް ބެޑްމިންޓަން އެސޯސިއޭޝަނުން މައުލޫމާތުދޭ. މި މުބާރާތުގަ ބައިވެރިވުމަށް ފުރުސަތު ހުޅުވާލާނީ މުބާރާތް ފެށެން 3 މަސް ދުވަހަށް ވުމުން ކަމަށް ބެޑްމިންޓަން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން މައުލޫމާތުދޭ. ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގެ ދެވަނަ މެޗް މާބޮޑު އުނދަގޫކަމެއް ނެތި މަޝްހޫރު މޮޅު ކުޅުންތެރިން ގިނަ ޓީރެކްސް ކާމިޔާބުކޮށްފި. ހަރިކޭން ބާސްކެޓްބޯޅަ ކްލަބާ ވާދަކޮށް ޓީރެކްސް މެޗް ކާމިޔާބުކުރީ 80.57 ޕޮއިންޓުން. މެޗްގެ މޮޅު ކުޅުންތެރިޔަކީ ޓީރެކްސްގެ ބިދޭސީ ކުޅުންތެރިޔާ ޓެލާ މާލިކް. އޭނާ ވަނީ ރޭގެ މެޗްގަ 24 ޕޮއިންޓް ހޯދަދީފަ. ލީގުގަ މިރޭ ވާދަކުރާނީ ފުރަތަމަ މެޗުން ބަލިވި ރެޑްލައިންއާ ޓީރެކްސް. ޒުވާނުންގެ މަރުކަޒުގެ އެތެރޭ ކޯޓްގަ މެޗް ފަށާނީ 8:30ގަ.